హలో హాయ్ ఎవ్రీవన్. టుడే వచ్చేసి మనం ఆర్ఆర్బి గ్రూప్ డి లాస్ట్ టైం జరిగినటువంటి నోటిఫికేషన్ యొక్క కట్ ఆఫ్ అనేది ఏ విధంగా ఉన్నింది, అలాగే బెంగళూరు కానీ చెన్నై కానీ సికింద్రాబాద్ కానీ కట్ ఆఫ్ అనేది ఏ విధంగా ఉన్నింది, అప్పుడు ఎన్ని అప్లికేషన్స్ ఉన్నాయి, ఎన్ని అప్లికేషన్స్ వచ్చాయి, అలాగే ఎన్ని పోస్టులు ఉన్నాయి, కట్ ఆఫ్ ఏ విధంగా ఉన్నింది అనేది ఒకసారి మనం ఈ వీడియోలో చూద్దాం. ఓకే, లాస్ట్ టైం నోటిఫికేషన్లో 2018లో వచ్చినటువంటి నోటిఫికేషన్లో వచ్చేసి నెంబర్ అప్లికేషన్స్ ఎన్ని వచ్చాయంటే 1.89 crores అయితే రావడం జరిగింది. ఎన్ని పోస్టుల కంటే 62,907 పోస్టులకు వచ్చేసి 62,907 పోస్టులకు వచ్చేసి మొత్తం అప్లికేషన్స్ ఎన్ని వచ్చాయంటే 1,89,00,000 అయితే అప్లికేషన్స్ అయితే రావడం జరిగింది. ఇంకా పోస్టుల గురించి వస్తే అంటే సికింద్రాబాద్ జోన్ కానీ అలాగే చెన్నై కానీ అలాగే బెంగళూరు కానీ పోస్టులు అనేది ఏ విధంగా ఉన్నాయంటే ఇప్పుడు సికింద్రాబాద్లో వచ్చేసి 6,523 పోస్టులు ఉన్నాయి లాస్ట్ టైం వచ్చేసి. అలాగే వచ్చేసి బెంగళూరులో వచ్చేసి 2,293 పోస్టులు. అలాగే చెన్నై వచ్చేసి 979 పోస్టులు అయితే లాస్ట్ నోటిఫికేషన్లో అయితే ఉన్నాయి. ఇది వచ్చేసి లాస్ట్ నోటిఫికేషన్లో ఉన్నటువంటి పోస్టులు వచ్చేసి. అప్పుడు దానికి తగ్గట్టుగా వచ్చేసి కట్ ఆఫ్ ఏ విధంగా ఉండింది అనేది ఒకసారి మనం గమనిద్దాం. చూడండి, లాస్ట్ టైం వచ్చేసి 2018లో సికింద్రాబాద్లో వచ్చేసి యూఆర్ క్యాండిడేట్కి వచ్చేసి 69 కట్ ఆఫ్ అయితే పెట్టాడు. అలాగే ఓబీస్కి వచ్చేసి 65, అలాగే ఎస్సీ వాళ్ళకి వచ్చేసి 59, అలాగే ఎస్టీ వాళ్ళకి వచ్చేసి 56 కట్ ఆఫ్ అయితే లాస్ట్ టైం అయితే ఉండింది. ఇప్పుడు వచ్చేసి 2019 నోటిఫికేషన్ మనం అయితే అబ్జర్వ్ చేస్తే ఎన్ని పోస్టులు ఉన్నాయంటే 1,03,769 పోస్టులు అయితే ఈసారి అయితే టోటల్ వేకెన్సీస్ అయితే ఉన్నాయి. ఇందులో వచ్చేసి సికింద్రాబాద్ జోన్ వచ్చేసి 9,328 అయితే పోస్టులు ఉన్నాయి. ఓవరాల్గా అప్లై చేసుకునే క్యాండిడేట్ వచ్చేసి మొత్తం 1,03,869 పోస్టులు వచ్చేసి 1,20,00,000 మంది అయితే అప్లై చేసుకున్నారు ఓవరాల్గా వచ్చేసి. ఇప్పుడు 9,328 కట్ ఆఫ్ అనేది ఏ విధంగా ఉండొచ్చని మనమైతే ఒకసారి అబ్జర్వ్ చేసుకుంటే లాస్ట్ నోటిఫికేషన్ బేస్ చేసుకొని ఈ విధంగానే ఉండొచ్చు అనేది ఎగ్జాక్ట్లీ ఎవరు చెప్పారు. ఎందుకంటే లాస్ట్ టైం నోటిఫికేషన్కు ఈసారి నోటిఫికేషన్స్కు తగ్గచ్చు, కట్ ఆఫ్ పెరగచ్చు, అది మన చేతిలో అయితే లేదు కదా. ఎందుకంటే ఎగ్జాక్ట్ ఫిగర్ అయితే నేనైతే చెప్పట్లేదు, జస్ట్ ఒక అనాలిసిస్ చేసుకోమంటున్నాను. లాస్ట్ టైం వచ్చేసి కట్ ఆఫ్ ఏ విధంగా ఉండింది దానికి తగ్గట్టుగా మనం ప్రిపరేషన్ అనేది చేసుకోవచ్చు అని. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు లాస్ట్ టైం నోటిఫికేషన్ ఓబీస్కి 65 ఉండింది, ఈసారి దానికంటే ఎక్కువైనా ఉండొచ్చు, తక్కువైనా ఉండొచ్చు, మనం ఎగ్జాక్ట్లీ చెప్పలేం కదా. ఒక ఫిగర్ అంటే 65 లాస్ట్ టైం ఉండిందంటే ఈసారి కొంచెం ఎక్కువైనా ఉండొచ్చు అని మనం ఒక థాట్లో వెళ్ళిపోతే మంచిగా ప్రిపేర్ అవ్వచ్చు అని నేను ఒక అనాలిసిస్ చెప్తున్నాను. ఇది వచ్చేసి సికింద్రాబాద్లో వచ్చేసి చూడండి, యూఆర్ వచ్చేసి 69, ఓబీసీ వచ్చేసి 65, ఎస్సీ వచ్చేసి 59, ఎస్సీ వాళ్ళకి 56. ఇంకా ఈడబ్ల్యూఎస్ అయితే లాస్ట్ నోటిఫికేషన్ అయితే లేదు ఈసారి అయితే. ఈ నోటిఫికేషన్ అయితే 2019 అయితే ఉంది, లాస్ట్ నుండి ఈడబ్ల్యూఎస్ అయితే లేదు. ఇంకా వచ్చేసి నెక్స్ట్ చూద్దాం. అలాగే వచ్చేస్తే మనం చెన్నై బోర్డు చూద్దాం ఒకసారి. చెన్నై బోర్డులో లాస్ట్ టైం కట్ ఆఫ్స్ ఏ విధంగా ఉంది. లాస్ట్ టైం చెన్నై వచ్చేసి అప్లికేషన్స్ ఎన్ని వచ్చాయంటే లాస్ట్ టైం వచ్చేసి 2,000 మొత్తం పోస్టులు ఉండింది. 2,979 పోస్టులు అయితే లాస్ట్ టైం నోటిఫికేషన్ ఉన్నాయి. 2018లో చెప్తున్నాను. ఈ పోస్టులకు గాను కట్ ఆఫ్ వచ్చేసి యూఆర్ క్యాండిడేట్ వచ్చేసి 71. చూడండి, మీకు ఇంకా సికింద్రాబాద్తో పోల్చుకుంటే ఇంకా చెన్నైలో చాలా ఎక్కువ ఉంది. ఓబీసీ వచ్చేసి 68, ఎస్సీ వాళ్ళకి వచ్చేసి 61, అలాగే ఎస్టీ వాళ్ళకి వచ్చేసి 55. ఇది అనేది ఆర్ఆర్బి గ్రూప్ డి చెన్నై కట్ ఆఫ్ వచ్చేసి ఇప్పుడు 2018లో కట్ ఆఫ్. ఇప్పుడు 2019కి వస్తే మనం 2019 చెన్నైలో ఎన్ని పోస్టులు ఉన్నాయంటే 9,579 పోస్టులు అయితే ఉండడం జరిగింది. అయితే ఈసారి కట్ ఆఫ్ అనేది ఏ విధంగా ఉంటుందైతే మనైతే చూడాలి ఒకసారి ఎలా ఉంటుంది ఈసారి. ఈ కట్ ఆఫ్ అంటే దీనికంటే మ్యాక్సిమం తక్కువనే ఉండొచ్చని నేనైతే అనుకుంటాను చెన్నై మాత్రమే అయితే. ఎందుకంటే యూఆర్ 71 ఇచ్చాడు కట్ ఆఫ్. దీనికన్నా తక్కువైనా ఉండొచ్చు, లేకుంటే ఇంకా ఎక్కువైనా ఉండొచ్చు, మనం చెప్పలేం. ఎందుకంటే బేస్డ్ ఆన్ కాంపిటీషన్ బట్టి ఉంటుంది. రాసినటువంటి క్యాండిడేట్స్ వల్ల అది కాంపిటీషన్ బట్టి కట్ ఆఫ్ అనేది
దానికి ఆ రేంజ్లో అయినా ఉండొచ్చు, ఎక్కువైనా ఉండొచ్చు, తక్కువైనా ఉండొచ్చు. ఎగ్జాక్ట్లీ అయితే మనం చెప్పలేం కాబట్టి ఒక జస్ట్ ఒక అబ్జర్వ్ చేయాలని మాత్రమే చెప్తున్నాను. ఇది వచ్చేసి ఈసారి ఉన్నటువంటి పోస్టులు. ఇంకా అయితే నెక్స్ట్ వచ్చేసి ఇంకా మనం బెంగళూరు జోన్కి వస్తే బెంగళూరులోకి వచ్చేసి సార్ బెంగళూరు గమనించండి. బెంగళూరు లాస్ట్ టైం ఎన్ని ఉన్నాయంటే బెంగళూరులో వచ్చేసి 2293 పోస్టులు ఉన్నాయి లాస్ట్ టైం వచ్చేసి. అలాగే వచ్చేసి ఈసారి వచ్చేసి బెంగళూరు ఎన్ని ఉన్నాయంటే 7167 పోస్టులు అయితే ఉన్నాయి. ఇవి వచ్చేసి లాస్ట్ టైం నోటిఫికేషన్, ఇది ఈసారి నోటిఫికేషన్ వచ్చేసి. లాస్ట్ టైం కట్ ఆఫ్ వచ్చేసి బెంగళూరుకి వచ్చేసి యూఆర్కి వచ్చేసి 62, అలాగే ఓబీస్కి వచ్చేసి 56, ఎస్సీ వాళ్ళకి 49, అలాగే ఎస్టీకి వచ్చేసి 48. ఇది వచ్చేసి కట్ ఆఫ్స్ అనేది ఈ విధంగా ఉన్నాయి. లాస్ట్ టైం నోటిఫికేషన్ వచ్చేసి చూడండి, ఒకసారి అబ్జర్వ్ చేయండి. ఇవి వచ్చేసి లాస్ట్ టైం కట్ ఆఫ్స్ కాబట్టి అందరికీ నేనైతే ఏం చెప్పాలనుకుంటున్నాను, ప్రతి ఒక్కరికి అయితే మ్యాక్సిమం అయితే ఒక 70+ అంటే 70+ అనేది మీరు టార్గెట్ పెట్టుకొని ప్రిపేర్ అవ్వండి. ఎందుకంటే కట్ ఆఫ్ అనేది మనకు తగ్గచ్చు పెరగచ్చు కాబట్టి మనం ఒక సేఫ్ జోన్లో ఉండాలంటే కనీసం 70+ అనేది మనమైతే మన యొక్క స్కోర్ అయితే పెట్టుకోవాల్సి ఉంటుంది. కాబట్టి అందరికీ నేనైతే ఇదే చెప్తున్నాను, 70+ మీ టార్గెట్, మీరు స్కోర్ అనేది 70+ టార్గెట్ పెట్టుకొని అందరూ అయితే బాగా ప్రిపేర్ అవ్వండి. ఓకే, ఇది వచ్చేసి లాస్ట్ టైం ఉన్నటువంటి కట్ ఆఫ్ గురించి డీటెయిల్స్ అనేది. ఇప్పుడు 2019 కట్ ఆఫ్ అనేది ఏ విధంగా ఉండదు అనేది మనం ఎగ్జామ్ అయిపోయిన తర్వాత దాని గురించి కొంచెం అంటే ఎగ్జామ్ ఎంతమంది రాశారు, ఏ విధంగా రాశారు అనేది దాని తర్వాత మనం ఒక ఎక్స్పెక్టెడ్ కట్ ఆఫ్ అనేది మళ్ళీ ఇంకో వీడియోలో అయితే మనం చూద్దాం. ఓకే, థ్యాంక్ యూ ఫర్ ఎవ్రీవన్.